Hi, this is not cool drink. This is kashayam. I am suffering from fever, cold, and cough for 2 days. It is best medicine to fever, cough, and cold. మ్మ్, అల్లం, తులసి ఆకులు, మిరియాల పొడి, బెల్లం అన్నీ కలిపి వాటర్లో కలపాలి. కలిపి 10 మినిట్స్ బాయిల్ చేసిన తర్వాత ఫిల్టర్ చేసి హాట్గా తాగితే వెంటనే 1 డేలోనే తగ్గిపోద్ది. ప్రామిస్, ట్రై ఇట్ వన్స్. సూపర్.